అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్ మౌని మస్తీ. ఈరోజు మన ఛానల్లో స్పెషల్ వచ్చేసి చికెన్ దమ్ బిర్యానీ. ఈ బిర్యానీని ఈజీగా త్వరగా ఎలా చేసుకోవాలో మీకు చూపించేస్తాను. వీడియోని స్కిప్ చేయకుండా ఎండ్ వరకు చూసేయండి. ముందుగా చికెన్ని వాష్ చేసుకుని ఏ బౌల్లో అయితే బిర్యానీ చేసుకోవాలనుకుంటున్నారో ఆ బౌల్లోనే చికెన్ వేసుకోండి. అడుగు మందంగా ఉండేటట్టు చూసుకోండి. ఎక్కువ అల్యూమినియం బౌల్స్కి ప్రిఫర్ చేయండి, అడుగు తొందరగా అంటుకోకుండా ఉంటుంది. ఒకవేళ అల్యూమినియం పాత్రలు లేనట్లయితే మీరు ప్రెషర్ కుక్కర్లో కూడా పెట్టుకోవచ్చు. నెక్స్ట్ మిరియాల పొడి 1 టేబుల్ స్పూన్, షాజీరా 1 టేబుల్ స్పూన్, లవంగాలు 10 నుంచి 15, తోక మిరియాలు ఒక 10. ఇవి మాత్రం చాలా టేస్ట్ ఉంటాయి, అసలు మిస్ కానివ్వకండి. నెక్స్ట్ దాల్చిన చెక్క కొద్దిగా. ఇది వచ్చేసి బిర్యానీ పువ్వు అంటారండి. ఇది చాలా స్మెల్ వస్తుంది, వేసుకుంటే టేస్ట్ కూడా చాలా బాగుంటుంది. నెక్స్ట్ కారం 2 టేబుల్ స్పూన్స్. మీరు మిరియాల పొడి కొద్దిగా ఎక్కువ వేసుకుంటే కారం కొంచెం తక్కువ వేసుకోవచ్చు. నెక్స్ట్ సాల్ట్ టేస్ట్కి సరిపడా. నెక్స్ట్ కాశ్మీరీ చిల్లీ పౌడర్ 1 టేబుల్ స్పూన్. ఇది వచ్చి ఆప్షనల్, మీరు కావాలితే వేసుకోవచ్చు. నెక్స్ట్ 1.5 టేబుల్ స్పూన్ గరం మసాలా. నెక్స్ట్ పచ్చిమిర్చి ఒక 4 మధ్యలోకి చీలికలు చేసుకుని వేసుకోండి. నెక్స్ట్ అల్లం వెల్లుల్లి పేస్ట్ 2 టేబుల్ స్పూన్స్. నెక్స్ట్ మీగడ 1 టేబుల్ స్పూన్. మీగడ లేని వాళ్ళు క్రీమ్ కూడా వేసుకోవచ్చు. పెరుగు ఒక 2 టేబుల్ స్పూన్స్. నెక్స్ట్ ఒక లెమన్ జ్యూస్. నెక్స్ట్ కొత్తిమీర సన్నగా తరుక్కుని వేసుకోవాలి. నెక్స్ట్ కొద్దిగా పుదీనా. ఇప్పుడు ఈ అన్నిటిని బాగా కలిసే వరకు మిక్స్ చేసుకోవాలి. మసాలా అనేది పీసెస్కి బాగా అప్లై అవ్వాలి. ఇలా మిక్స్ చేసుకున్న తర్వాత 1 టేబుల్ స్పూన్ ఆయిల్ అండ్ 2 టేబుల్ స్పూన్స్ నెయ్యి వేసుకుని మళ్ళీ బాగా మిక్స్ చేసుకుని ఒక ప్లేట్ వేసుకుని ఉంచుకోండి. ఇలా ఒక 20 మినిట్స్ మ్యాగ్నేట్ అయితే మసాలా అనేది పీసెస్కి బాగా పడుతుంది. ఇప్పుడు మరొక బౌల్ తీసుకుని పొయ్యి మీద పెట్టుకుని అందులో వాటర్ వేసుకోవాలి. వాటర్ వచ్చేసి 1 గ్లాస్ రైస్ అయితే 1.5 గ్లాస్ వాటర్ తీసుకోవాలి. అందులోనే బిర్యానీ దినుసులు అన్నీ వేసుకోవాలి. అందులో కొద్దిగా కొత్తిమీర, కొద్దిగా పుదీనా, సాల్ట్ 1 టేబుల్ స్పూన్ అండ్ ఆయిల్ కొద్దిగా అండ్ గీ కూడా కొద్దిగా యాడ్ చేసుకోవాలి. ఇప్పుడు వాటర్ పొంగొచ్చే వరకు ఉంచుకోవాలి. వాటర్ పొంగొచ్చిన తర్వాత మనం రైస్ కడిగి నానబెట్టుకుని అయినా వేసుకోవచ్చు, లేదా వాష్ చేసుకుని డైరెక్ట్గా అయినా వేసుకోవచ్చు. రైస్ వచ్చేసి మనకి ఒక 70% కుక్ అవ్వాలి, ఎక్కువ కుక్ అవ్వకూడదు. 70% కుక్ అయిందో లేదో మనకి ఎలా తెలుస్తుంది అంటే, ఒక అన్నం మెతుకు తీసుకుని విరిపి చూడగానే ఈజీగా ఇరిగిపోతే అది కుక్ అయిపోయినట్లే. అలా కుక్ అయిన రైస్ని వాటర్ లేకుండా తీసుకుని మనం మ్యాగ్నేట్ చేసుకున్న చికెన్ ఏదైతే ఉందో ఆ చికెన్ మీద లేయర్స్గా అప్లై చేసుకోవాలి. ఇలా వేసుకున్న తర్వాత ఇందులో కొద్దిగా ఫుడ్ కలర్, మీ ఆప్షనల్ అండి ఫుడ్ కలర్ వచ్చేసి, అండ్ కొద్దిగా ఫ్రైడ్ ఆనియన్స్ కావాలంటే మీకు బయట సూపర్ మార్కెట్స్లో కూడా దొరుకుతాయి. అండ్ కొద్దిగా కొత్తిమీర, కొద్దిగా పుదీనా అండ్ కొద్దిగా ఆయిల్ కూడా వేసుకోవాలి. ఆయిల్ కానీ గీయే ప్రిఫర్ చేయండి ఎక్కువ. అండ్ ఇలా వేసుకున్న తర్వాత మళ్ళీ రైస్ అనేది కొద్దిగా తీసుకుని సేమ్ ప్రాసెస్ రిపీట్ చేయాలి. రైస్ ఇలా 3 లేయర్స్ వచ్చేలాగా వేసుకోండి. నెక్స్ట్ వచ్చేసి బిర్యానీ ఎసెన్స్. ఇది ఆప్షనల్ అండి, ఉంటే వేసుకోండి, లేకపోతే పర్లేదు. ఆ ఎసెన్స్ వచ్చేసి జస్ట్ స్మెల్ కోసమే. ఇలా వేసుకున్న తర్వాత మొత్తం క్లీన్ చేసుకుని ప్లేట్ పెట్టుకోండి. ఇలా బింది పెట్టేసుకుని స్టవ్ అనేది లో ఫ్లేమ్లో పెట్టుకోండి. ఇలా బింది పెట్టుకోవటం వల్ల ప్రెషర్ అనేది బయటికి పోకుండా ఉంటుంది. మీరు బిందే కాకుండా గోధుమ పిండి కూడా కలిపేసుకుని ప్లేట్ చుట్టూతా పెట్టుకోవచ్చు. అలా పెట్టుకోవటం వల్ల ఒక్కోసారి ప్రెషర్ అనేది బయటికి పోయే ఛాన్సెస్ ఉంది. సో ఇలా బింది పెట్టుకోవటం వల్ల ప్రెషర్ అనేది అసలు బయటికి పోదు. మీరు కూడా ఒకసారి ఇలా పెట్టి ట్రై చేయండి. స్టవ్ అనేది లో ఫ్లేమ్లో ఉండాలి, అసలు హై ఫ్లేమ్లో పెట్టుకున్నట్టయితే పీసెస్ అనేది కింద అంటుకుపోతాయి. ఇలా పెట్టిన తర్వాత ఒక 20 మినిట్స్ అయిపోయిన తర్వాత తీసి మొత్తం మిక్స్ చేసుకోవాలి. చూసేసారు కదండి, ఇంట్లోనే ఎంతో ఈజీగా చికెన్ బిర్యానీ ఎలా ప్రిపేర్ చేసేసుకోవాలో. ఈ వీడియో మీ అందరికీ నచ్చుతుంది అనుకుంటున్నాను. మరొక వీడియోతో మళ్ళీ మీ ముందుకు వచ్చేస్తాను. ఇప్పటివరకు మన ఛానల్ని ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.